వెల్కమ్ టు మై ఛానల్ మన బైక్ కేర్. సో ఫ్రెండ్స్, ఈరోజు ఏంటంటే ఏదైతే ఈ ఇంజన్ ఉందో ఎటువంటి వైరింగ్ కిట్ లేకుండా నేను బండి అనేది స్టార్ట్ చేస్తున్నా. ఎట్లా స్టార్ట్ చేస్తా ఏంది అనేది నేను మీకు ఈ వీడియో రూపంలో నేను చూపిస్తా, చూడండి. ఫ్రెండ్స్, ఈ ఇంజన్ స్టార్ట్ చేయాలంటే మనకు ఈ సిడిఐ కాయిల్స్ను ఈ పవర్ కాయిల్ అనేది అవసరం ఉంటుంది. సిడిఐ నుండి ఏ విధంగా పవర్ తీసుకోవాలనేది నేను మీకు చెప్తాను. ఇవి రెండు క్లిప్పులు వచ్చేసి ఏదైతే ఈ కార్పెటర్ ఉందో ఈ రెండు వైర్లు ఇక్కడ వస్తాయి ఇవి, కానీ మనకి ఇవి సంబంధం లేకుండా ఓన్లీ మనకు ఇంజన్ అనేది స్టార్ట్ కావాలి కాబట్టి నేను మీకు డైరెక్ట్ చూపిస్తున్నా. ఏదైతే ఈ క్లిప్పులు ఉన్నాయో ఇదొకటి వచ్చేసి కార్పెటర్కి వస్తుంది. ఏది ఇందాక నేను చెప్పిన కదా, ఈ బ్లాక్ రెడ్ వైరు ఇది కార్పెటర్కి వస్తుంది. ఇది వచ్చేసి ఏంటంటే ఏదైతే ఈ జాక్ ఉందో ఈ జాక్లో ఇది పికప్ కాయిల్ ఒకటి, ఇక్కడ మీరు చూడండి, ఇది పికప్ కాయిల్, ఇది పవర్ కాయిల్కి వెళ్తుంది. ఇది బ్యాటరీ ప్లస్ వైరు, ఇది బ్యాటరీ మైనస్ వైరు. సో నేను ఒక 4 వైర్లు నేను తీసుకుంటున్నా. దీనికి 4 వైర్లు నేను తీసుకున్నా. నేను ఇక్కడ 4 వైర్లు ఆల్రెడీ కలెక్షన్ పెట్టిన. ఇది వచ్చేసి మనకు పవర్ కాయిల్కి వెళ్తుంది, ఇది పికప్ కాయిల్కి వెళ్తుంది, ఇది బ్యాటరీ ప్లస్ వైర్కి వెళ్తుంది, ఇది బ్యాటరీ మైనస్ వైర్కి వెళ్తుంది. సో అయితే ఇక్కడ పవర్ కాయిల్ ఉన్నాయో ఈ పవర్ కాయిల్కి అనేది నేను పవర్ కాయిల్ వైర్ అనేది కలెక్షన్ ఇస్తున్నా. ఇందులో మ్యాగ్నెట్లో వచ్చేసి ఇది పికప్ కాయిల్ వైరు, పికప్ కాయిల్ వైర్ అనేది నేను దీనికి పికప్ కాయిల్కి ఇస్తున్నా. అలాగే పవర్ కాయిల్ వైర్ పవర్ కాయిల్కి ఇచ్చిన. ఇక్కడ బ్యాటరీ వైర్ వచ్చేసి బ్యాటరీకి ఇస్తున్నా. అలాగే పవర్ కాయిల్కు బాడీ ఎర్త్ ఏదైతే మైనస్ వైర్ ఉందో ఈ మైనస్ వైర్ అనేది ఇస్తున్నా. ఇది ఇచ్చిన తర్వాత మాత్రం మీకు డైరెక్ట్గా బండి అనేది స్టార్ట్ కాదు. ఎందుకు స్టార్ట్ కాదు అంటే మీరు ఒకటి గమనించారో లేదో, ఇంజన్కి అనేది బాడీ ఎర్త్ అనేది ఇక్కడ లేదు. బాడీ మైనస్ ఏదైతే బాడీ ఎర్త్ అనేది మనం ఎర్త్ నుండి తీసుకొని మనం దీనికి ఇచ్చినామంటే ఏదైతే బ్యాటరీ నుండి మైనస్ తీసుకొని బాడీకి ఎర్త్ ఇస్తేనే బండి స్టార్ట్ అయింది. సో ఒకసారి మీరు ఇక్కడ చూడండి, నేను వైర్లు అనేవి మొత్తం కలెక్షన్ పెట్టిన, కానీ బండి కిక్ కొడితే మాత్రం ఇప్పుడు బండి స్టార్ట్ కాదు. ఒకసారి కిక్ కొట్టు, ఒకసారి కిక్ కొట్టు. ఫ్రెండ్స్, కిక్ ఇప్పుడు కొడితే మాత్రం బండి స్టార్ట్ కాదు. ఎందుకు అని అంటే బాడీకి మనం ఎర్త్ అనేది ఇవ్వలే కాబట్టి ఇప్పుడు బాడీ ఎర్త్ ఇచ్చిన తర్వాత మనకు బండి అనేది స్టార్ట్ అయింది. బాడీ ఎర్త్ కోసం నేను మరో వైర్ తీసుకున్నా. ఇంకో వైర్ ఉంది కదా, ఇక్కడ చూడండి, నేను బాడీ ఎర్త్ అనేది ఇచ్చిన, బ్యాటరీ నుండి మైనస్ తీసుకొని బాడీకి ఇచ్చిన. ఇక్కడ మీరు చూడొచ్చు. అలాగే మీకు ఇక్కడ ఏదైతే మనకు సిడిఐ మైనస్ వైర్ ఉందో దీన్ని కూడా ఎర్త్ ఇచ్చిన. ఇప్పుడు మనం బండి అనేది స్టార్ట్ చేద్దాం. సో ఫ్రెండ్స్, అలాగే మీరు ఒకవేళ బండి ఆఫ్ చేయాలంటే డైరెక్ట్ ఇక్కడ ఏదైతే ప్లస్ వైర్ ఉందో ఇది మీరు తీస్తే బండి అనేది ఆఫ్ అయిపోతుంది. ఫ్రెండ్స్, అలాగే దీని బ్యాటరీతో మనం బండి అనేది స్టార్ట్ చేద్దాం. ఇప్పటిదాకా కిక్తో స్టార్ట్ చేసినాం, కానీ ఇప్పుడు ఏంటంటే మనం బ్యాటరీతో కూడా బండి అనేది స్టార్ట్ చేద్దాం. దానికి బ్యాటరీ ఏదైతే ప్లస్ వైర్ ఉందో దానికి నేను ఒక వైర్ అనేది కలెక్షన్ ఇస్తున్నా. అలాగే ఇటు బ్యాటరీకి ఇస్తున్నా.
ఎలాంటి వైరింగ్ కిట్ లేకుండానే మనం బండి అయినా స్టార్ట్ చేయొచ్చు. సో ఫ్రెండ్స్, నా వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.